혜원아 이거 뭐예요? 이건 소음 측정기예요. 어떻게 작동하죠? 이게 마이크 센서 값이 170보다 크면 소리가 나오면서 여기 화면에 불빛이 들어와요. 아, 소리도 나오는 거죠? 경보음도 나오는 거예요? 네. 그럼 지금 화면에 나오는 숫자는 뭐죠? 이거 소음 값이요. 아, 만약에 소음이 작아지면 어떻게 되죠? 소음이 작아지면 이거 불빛도 한 개 꺼져요. 아, 소리도 꺼지는, 소리도 자동으로 재생하고 종료되는 거죠? 네. 네, 알겠습니다. 한번 작동 모습 한번 보여줄래요? 아. 좀 더 길게 해주세요. 아. 네, 작동되네요. 알겠습니다.